ఇక్కడ నాచరం విలేజ్లో మైత్రి ర్యాంక్ నుంచి మాట్లాడుతున్నాం. మనం అందరం కరోనా గుర్తించి రైతు ఓపెన్ చేసిన ప్రయత్నంలో అందరికీ మనం భౌతిక దూరం పాటిస్తేనే మనం మద్యం ఇస్తున్నాము. లేదంటే వాళ్ళని మాస్క్ ఉంటేనే మద్యం, లేకపోతే లేదు. మన కేసీఆర్ వాళ్ళు ఎలా చెప్పారో అలానే పాటించి ఇస్తున్నాం. కొత్త రేట్లకే మనం మద్యం పడుతుంది. ఇది స్టాక్ పాత స్టాక్ అంటే కొత్త స్టాక్ వచ్చిందేమన్నా? కొత్త స్టాక్ నేను వచ్చింది. పాత స్టాక్ దీనిలో కొత్త స్టాక్ వచ్చింది. కొత్త ఇన్వాయిస్ రేట్స్ వచ్చింది. అన్ని కొత్త రేట్లు అవుతాయి. అదే రేట్లు నేను అమ్ముతాను. మీ పేరు? నా పేరు ఓం ప్రకాష్ గౌడ్ అండి. నాచరం మైత్రి బ్యాంక్ ఉప్పల్ స్టేషన్.